상당히 빨리 타네. 불 어때요? 네? 문 한번 열어보세요. 문. 불 냄새 안 나죠? 지금 연기는 한 7분 동안 처음 나고요. 이게 한번 볼게요. 이 보면 이 붉은 같잖아요. 불이 이래 약해진다고. 약해지고 약간만 들어가도 불 굉장히 잘 타거든요. 그 많이 열면 불 금방이 올라가요. 이불 그저 뭐시고 불 냄새 안 나죠? 펜트 냄새는 나고. 예. 이제 이게 이 정도만 열어놓고 불 붙여도 전혀 문제 없어요. 다 닫으면 불이 쭉 깔아놓는다고요. 천천히 타고. 예. 그 불 셀 때에 갑자기 그 닫아버리면 퍽거린다고요. 얘 열어놔도 잘 타겠는데. 그럼요. 지금 그것만 열어도 지금 잘 타잖아요. 한번 보세요. 요거만 열어놔도. 네. 그거 할 거 없이 요거를 약간만 이렇게 여워보세요. 틈새가 약간 생기잖아요. 여기에 공기 조절하는 거예요. 이것까지 열면 되는데 하다 보면 뜨겁고 이렇잖아요. 이건 꽉 닫아놓고 이거 닫아놓고 요거 열어놓으면 요런 마음만 나와요. 요거 열어놓으면 지금 한번 닫아볼게요. 요거 가지고. 아니 닫지 마세요. 여기 공기가 들어가면 젤을 밀어넣는 거라고. 거름이 덜 끼게 하고. 그러니까 약간만 열어놓고 그 다음에 이거는 이 지금 요 두 개가 저거잖아요. 열리는 거거든요. 닫을 필요가 없다고. 옛날에는 뭐 저 불이 너무 잘 타니까 닫고 이랬는데 지금 여기서 닫아버리니까 공기 들어가는 게 없으니까 나오는 게 없잖아요. 그러니까 이제 이거는 만질 필요가 없어. 멋으로 놔둔 기거든. 안 열어놔도. 저라. 네? 이제